కృష్ణ అందరికీ 18 రోజుల్లో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. గత 15 రోజులుగా రోజుకొక అధ్యాయం చొప్పున 15 అధ్యాయాలను పూర్తి చేసుకున్నాము. ఈరోజు మనము 16 మరియు 17 అధ్యాయాలను అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో 16వ అధ్యాయము దైవాసుర సంపద్విభాగ యోగము. సో అంటే దైవీ గుణాలు మరియు ఆసురీ గుణాలు అనేటువంటి దైవ మరియు అసుర స్వభావాలను గురించి మనం ఇక్కడ ఈ అధ్యాయంలో తెలుసుకోబోతున్నటువంటి అంశాలు. అందులోని మొదటి శ్లోకము. శ్రీ భగవానువాచ అభయం సత్వ సంశుద్ధి జ్ఞానయోగవ్యవస్థితి దానం దమచ్చ యజ్ఞచ్చ స్వాధ్యాయ స్తప ఆర్జవం. అహింసా సత్యమక్రోధః త్యాగ శాంతి రపైషునం దయాభూతేష్వలోలుప్త్వం మార్ధవం హ్రీరచాపలం. తేజక్షమాదుతి చౌచం అద్రోహో నాతిమానితా భవంతి సంపదం దైవీం అమభిజాతస్య భారత. సో శ్రీకృష్ణ భగవానుడు పలుకుతూ ఉన్నటువంటి అంశము. ఓ అర్జున, నిర్భయత్వము, చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధనం, దానము, మనోనిగ్రహము, యజ్ఞ ఆచరణము, వేద పఠనము, తపస్సు, సరళ స్వభావము, అహింస, సత్యము, కోపం లేకపోవటం, త్యాగము, శాంతి, చాడీలు చెప్పకపోవడము, సకల జీవుల పట్ల దయ, లోభరాహిత్యము, మృదుత్వము, లోక విరుద్ధమైన మరియు శాస్త్ర విరుద్ధమైనటువంటి కార్యాచరణ యందు సిగ్గు, దృఢ నిశ్చయము, తేజము, ఓర్పు, ధైర్యము, శుచిత్వము, ద్రోహం చేయకపోవడము, గౌరవ వాంఛ లేకపోవడము అనే ఈ దివ్య గుణములు దైవీ స్వభావములు కలిగిన వారి యొక్క లక్షణములు
అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. ఆ భగవంతుడు ఇక్కడ ముఖ్యంగా మనకి దైవ గుణాలు అంటే దైవీ స్వభావము కలిగినటువంటి వారి గుణాలు ఏమిటి అనేటువంటి విషయాన్ని ఈ 3 శ్లోకాలలో ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశాలు. అంటే ఇక్కడ ఈ 3 శ్లోకాలలోనూ ఆయన పేర్కొన్నటువంటి 26 గుణాలు దివ్యమైనటువంటి గుణాలు అని చెప్తూ ఉన్నారు. సో వివిధ వర్ణాశ్రమ పద్ధతులను అనుసరించి వారు పాటించవలసినటువంటి అంశాలు ఇవి. సో కాబట్టి ఈ 26 గుణాలు దివ్యమైనటువంటి గుణాలు ఏవైతే ఉన్నాయో వీటిని దైవీ గుణములు అని చెప్తూ ఉన్నారు. ఎందుకంటే నిర్భయత్వంగా ఉండడం. సో సాధారణంగా ఎవరైతే భగవత్ సంబంధంలో ఉంటారో అటువంటి వాళ్ళు ఎటువంటి భయం లేకుండా చిత్తశుద్ధితోనూ ఆధ్యాత్మిక జ్ఞాన సాధనము, దాన ధర్మాలు చేయడము, మనోనిగ్రహము, అలాగే యజ్ఞ ఆచరణము, వేదాలను అధ్యయనం చేయడము, తపస్సులు చేయడము, సరళ స్వభావంతో ఉండడము, ఇతరులకు ఎటువంటి హాని కలగకుండా ఉండడము, చేయకుండా ఉండడము, సత్యమును మాత్రమే పలకడము, కోపం లేకపోవడం, క్రోధరాహిత్యంగా ఉండడము, త్యాగ స్వభావాన్ని కలిగి ఉండడము, శాంతియుతంగా ఉండడము, ఇతరులను గురించినటువంటి అనవసరమైనటువంటి మాటలు మాట్లాడకుండా ఉండడము, అన్ని జీవుల ఎడ దయతో ఉండడము, ఎటువంటి లోభత్వము లేకుండా మృదువుగా ఉండడము, ఏవైనా లోకానికి విరుద్ధంగాను లేదా శాస్త్రాలకు విరుద్ధంగా పనులు చేయవలసి వచ్చినప్పుడు బాధపడే స్వభావం, సిగ్గుపడేటువంటి స్వభావము, తేజంతోనూ దృఢ నిశ్చయంతోనూ ఓర్పు, ధైర్యము, శుచిత్వము, ద్రోహం చేయకపోవడము, ఇతరులు నన్ను గౌరవించాలి అనేటువంటి భావన లేకపోవడము అనేవి ఆ దివ్య గుణాలు అని చెప్తున్నారు. ఇవి దైవీ స్వభావాలు కలిగిన వారికి యొక్క లక్షణాలు అర్జున అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాలు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ దంభో దర్పోభిమానచ్చ క్రోధ పారుష్యమేవ చ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీ. ఓ పార్థ, గర్వము, పొగరు, దురహంకారము, క్రోధము, మొరటుతనము మరియు అజ్ఞానము అనేవి అసురీ స్వభావాలు కలిగినటువంటి వారి యొక్క గుణాలు అర్జున అంటూ చెప్తున్నారు. సో మొదటి 3 శ్లోకాలలో ఆ భగవంతుడు దైవీ స్వభావాలు, దివ్యమైనటువంటి గుణాలు అంటే దైవ స్వభావం కలిగినటువంటి వారి యొక్క గుణాలను చెప్పి, అంటే ఇక ఇప్పుడు ఈ శ్లోకంలో చెప్తూ ఉన్నటువంటివి ఆయన అంటున్నారు, ఓ అర్జున, గర్వంతో ఉండడము, అలాగే పొగరు, దురహంకారము, క్రోధము, మొరటుతనము, అజ్ఞానము అనేవి ఈ అసురీ స్వభావం కలిగిన వారి యొక్క గుణాలు. అంటే అసుర స్వభావం కలిగిన వారికి చెందినవి ఈ లక్షణాలు అంటూ చెప్తూ ఉన్నారు. ఈ గుణాలన్నీ కూడా అంటే ముఖ్యంగా మనకి ఈ శ్లోకంలో నరకానికి రాజమార్గంగా ఉండేటువంటి అసుర స్వభావం కలిగిన వారి గురించి చెప్తున్నారు. ఈ అసుర స్వభావం కలవారు నియమాలను పాటించకుండా ఉండి ధర్మము, ఆధ్యాత్మిక విజ్ఞానంలో ప్రగతిని కనపరచాలి అనేటువంటి ఉంటారు. సో వారిలో ఏదో ఒకమైనటువంటి ప్రావీణ్యత ఉండి దాంతో గర్వంతోనూ పొగరతోనూ ఉంటారు అని చెప్తూ ఉంటుంటారు. చెప్పి ఆ విధంగా ఆయన చెప్పి ఇంకా చెప్తూ ఉన్నటువంటి అంశాలు సాధారణంగా మనకి ధర్మం యొక్క 4 స్తంభాలు లేదా 4 పాదాలు అని చెప్తారు. దయా స్వభావము, నిరాడంబము, శుచిత్వము, నిజాయితీ. మరి దీనికి ఆటంకం కలిగించేటువంటి అంశాలు మాంసాహార భక్షణము, అలాగే మత్తు పదార్థాలను స్వీకరించడము,
అక్రమమైనటువంటి సంబంధాలను కలిగి ఉండడము, జూదము ఆడడము, ఇవి ధర్మానికి హాని కలిగించేటువంటి 4 రకాలైనటువంటి అంశాలని చెప్తారు. సో కనుక వీటికి దూరంగా ఉండాలి అని చెప్తారు. అందుకే 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్, 4 నియమాలను పాటిస్తూ ఉండాలి అని చెప్తారు. నో మీట్ ఈటింగ్, మాంసాహార భక్షణము వదిలేయాలి అని, అలాగే మత్తు పదార్థాలను తీసుకోరాదు అని, మాంసాహార భక్షణం వల్ల మనలో ఉండేటువంటి దయా స్వభావం నశించిపోతుంది అని, ఇక అలాగే మత్తు పదార్థాలను స్వీకరించడం వల్ల మనలో నిడారంభముకి ఆటంకం కలుగుతుంది అని, ఆస్టరైటిస్ తపస్సుకు భంగం కలుగుతుంది అని, ఇక అక్రమమైనటువంటి సంబంధాలను కలిగి ఉండడం వల్ల శుచిత్వము కి ఆటంకం కలుగుతుంది. ఇంకా గ్యాంబ్లింగ్, జూదము ఆడడం వల్ల సత్యానికి హాని కలుగుతుంది. సో అందుకే నో గ్యాంబ్లింగ్, నో ఇల్లిసిట్ రిలేషన్స్, అంటే అక్రమమైనటువంటి సంబంధాన్ని కలిగి ఉండవద్దు అని. సో ఈ విధంగా మనకి ఈ 4 నియమాలని పాటించాలి అని చెప్తూ ఉంటారు. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, దైవీ సంపద్విమోక్షాయ నిబంధాయ సురీమత మాసు చ సంపదం దైవీం అభిజాతోసి పాండవ. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, దైవీ గుణాలు మోక్ష దిశగా తీసుకువెళ్తాయి, కానీ అసుర గుణాలు బంధాలలో చిక్కుటకు కారణమవుతాయి. ఓ పాండుతనయ, నీవు దైవీ గుణాలతోనే జన్మించావు, బాధపడకు, అంటే విచారించకు అంటూ ఆ భగవంతుడు అర్జున్ని ప్రోత్సహిస్తూ ఉన్నారు. అంటే అర్జునుడు అసుర స్వభావాలతో జన్మించలేదు అని చెప్తూ శ్రీకృష్ణ భగవానుడు అతన్ని ప్రోత్సహిస్తూ ఉన్నటువంటి విషయం ఇక్కడ మనం చూడేస్తుంది. ఎందుకంటే ఆయన యుద్ధంలో చేయాలా వద్దా, ఆ యుద్ధంలో గురువులైనటువంటి ద్రోణ, భీష్ములు వంటి వారిని ఎలా ఎదుర్కోవాలి, అంటే వారిని బాణాలతో ఎలా కొట్టాలి అనేటువంటి గురించి ఆలోచిస్తూ ఉన్నాడు. అంటే పెద్దల గురించి ఆలోచిస్తూ ఉన్నాడు. కాబట్టి ఆయన దైవీ గుణాలతోనే జన్మించావు అర్జున, నీవు విచారించకు, అంటే యుద్ధం చేయడం అనేది అసుర స్వభావం కాదు అంటూ చెప్తున్నారు ఇక్కడ. ద్వౌ భూత సర్గౌ లోకేస్మిన్ దైవ ఆసుర ఏవ చ దైవో విస్తరశ ప్రోక్తః ఆసురం పార్థ మే శృణు. ఓ అర్జున, ఈ లోకంలో ప్రాణులు 2 రకాలుగా ఉంటారు. ఒకరు దైవీ గుణములు కలిగిన వారు, మరొకరు ఆసురీ గుణములు కలిగిన వారు. దైవ స్వభావం గురించి ఇదివరకే నీకు చెప్పాను, ఇక అసుర గుణాల గురించి వివరిస్తాను విను అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఈ లోకంలో ఇంతకుముందు మనం చెప్పుకున్నట్లుగా ఈ అధ్యాయంలోనే దైవ అసుర స్వభావాలు, ఈ లోకంలో ఉండేటువంటి ప్రాణులన్నీ కూడా 2 రకాలుగా ఉంటాయని, ఒకటి దైవీ గుణాలు కలిగిన వారు గాను, మరొకటి ఆసురీ గుణాలు కలిగిన వారు. సో దైవీ గుణాలు కలిగినటువంటి భక్తుల యొక్క లక్షణాలను ఆయన మనకి వివరించి ఉన్నటువంటిది. సో అందుకే ఇప్పుడు ఇక నేను అసుర గుణాలు కలిగిన వారి గురించి చెప్తాను విను అర్జున అంటూ చెప్తూ ఉన్నారు. ప్రవృత్తించ కృష్ణ ప్రవృత్తించ నివృత్తించ జనాన విదురాసురాః న చౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, అసుర స్వభావం కలిగిన వాళ్లకు చేయదగ్గదేదో చేయకూడనిది ఏదో తెలియదు. అంటే ఈ అసుర స్వభావాల వలన, అజ్ఞానం వలన వారికి ఏది చేయదగినటువంటి పనో ఏది చేయకూడనిదో కూడా తెలియదు అని చెప్తున్నారు. మరి అటువంటి వాళ్ళలో శుచిత్వము, సదాచారము, సత్యం గాని వారిలో కనిపించవు అని చెప్తూ ఉన్నారు. అసత్యమప్రతిష్టం తే జగదాహురనీశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ అర్జున, ఈ జగత్తు
అసత్యమని, ఆధారము అధిపతి లేనిదని వారు అంటారు. మైథున కోరికల వలనే ఇది తయారైందని, కామము తప్ప సృష్టికి మరొక కారణము లేదని వాళ్ళు వాదిస్తారు. సో ఈ ఆసురీ స్వభావాలు కలిగిన వారి యొక్క స్వభావాలు ఇక్కడ చెప్తూ ఉన్నారు. ఈ అసుర స్వభావాలు కలిగినటువంటి వాళ్ళు ఏ విధంగా భావిస్తారంటే, ఈ జగత్తంతా అసత్యము, దీనికి ఆధారం గాని అధిపతి గాని లేడు, ఒక మైథునమైనటువంటి కోరిక వలనే ఇది తయారైంది, కాబట్టి ఈ సృష్టికి కామము అనేటువంటిది తప్ప మరొక కారణం అంటూ లేదు అంటూ ఈ ఆసురీ స్వభావాలు కలిగిన వాళ్ళు వాదిస్తూ ఉంటారు అర్జున అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, కామమాశ్రిత్య దుష్పూరం దంభమాన మదాన్వితాః మోహాద్ గృహీత్వా సద్గ్రహాన్ ప్రవర్తంతే శుచివ్రతాః. సో ఇంకా చెప్తూ ఉన్నారు, ఆ ఆసురీ స్వభావాలు కలిగిన వాళ్ళు విపరీతమైన కామము, దంభము, దురభిమానంతో నిండి గర్వము మరియు అహంకారంతో ఈ ఆసురీ లక్షణాలు కలిగినటువంటి వాళ్ళు తప్పుడు సిద్ధాంతాలను పట్టుకుని ఉంటారు అని చెప్తుంటారు. ఈ విధంగా మోహితులైనటువంటి వారు తాత్కాలికమైనటువంటి వాటికి ఆకర్షితమై అపవిత్రమైనటువంటి బుద్ధితో ప్రవర్తిస్తూ ఉంటారు అని చెప్తున్నారు. దంభము, కామము, దురభిమానంతో ఆ గర్వ అహంకారాలతో ఉన్నటువంటి వీళ్ళు తప్పుడు సిద్ధాంతాలను పట్టుకుని మోహితులై ఆ తాత్కాలికమైనటువంటి వాటికే ఆకర్షితులవుతూ ఈ సమాజ వినాశనానికి కారణమవుతూ ఉంటారు ఈ ఆసురీ స్వభావాలు కలిగిన వాళ్ళు అంటూ చెప్తూ ఉన్నటువంటిది. ఈ అసుర స్వభావాలు కలిగిన వాళ్ళ యొక్క వైఖరి ఇంద్రియ తృప్తియే మానవ నాగరికత యొక్క ప్రధాన అవసరము అని భావిస్తూ ఉంటారట. ఆ కారణం చేత వాళ్ళలో లెక్కలేనటువంటి ఆందోళనలు, వేలాది కోరికల వలయంలో చిక్కుకొని పోతారు. అంతేకాకుండా కామ క్రోధాలలో నిమగ్నమై ఉంటారు అని చెప్తారు. ఇక ఆ ఇంద్రియాలను తృప్తిపరచాలి అనేటువంటి భావనతో వారు చట్ట విరుద్ధ మార్గాల ద్వారా కూడా డబ్బును భద్రపరుచుకుంటూ ఉంటుంటారు అని చెప్తూ ఉన్నారు. సో ఈ విధంగా ఇక్కడ మనకి ఆసురీ స్వభావాలు కలిగిన వాళ్ళను కొంతమందిని చూసినట్లయితే హిరణ్యకశిపుడు. సో తానే తానే ముల్లోక అధిపతిని అంటూ భావిస్తూ సో సాధువులందరినీ కూడా ఇబ్బందులకు గురి చేసినటువంటి వాడు హిరణ్యకశిపుడు. తన సొంత కొడుకు ఆ నారాయణుని స్మరిస్తూ ఉన్నప్పుడు కొడుకును కూడా చంపడానికి వెనుకాడినటువంటి వాడు ఆ హిరణ్యకశిపుడు. అలాగే కంసుడు తన సహోదరి అష్టమ సంతానం వలన తనకి ప్రాణహాని ఉంది అని తెలిసి ఆమెను సంహరించడానికి ప్రయత్నం చేస్తాడు. సో వసుదేవుడు వారిస్తే ఆగి వాళ్ళిద్దరిని సరసాల్లో బంధిస్తూ ఉంటాడు. అలాగే రావణుడు అనేటువంటి మరొక రాక్షసుడు పరస్త్రీ అయినటువంటి సీతమాతని అపహరించడానికి చేస్తూ ఉంటాడు. సో ఈ విధంగా ఈ ఆసురీ స్వభావాలు కలిగిన వాళ్ళు వాళ్ళ యొక్క లక్షణాలను ఆ విధంగా ప్రవర్తిస్తూ ఉంటారు. ఇంకా ఆసురీ స్వభావాలు కలిగిన వారి యొక్క ఆలోచనలు చెప్తూ ఉంటారు. ఈవేళ నాకు ఇది లభించింది, ఇక ఈ కోరిక నెరవేరుతుంది, నాకు ఇంత ఆస్తి ఉన్నది, దానితో మరింత సంపాదించబోతూ ఉన్నాను అనేటువంటి భావనలలో ఉంటారట ఈ ఆసురీ స్వభావాలు కలిగిన వాళ్ళ యొక్క ఆలోచనలు. ఇంకా వాళ్ళు ఆలోచనలు, ఈ శత్రువును నేను చంపేశాను, మిగిలినటువంటి శత్రువులను కూడా సంహరిస్తాను, నేనే ప్రభువుని, నేనే సుఖభోగిని, తలపెట్టినవన్నీ సాధించగలిగేటువంటి సమర్థుణ్ణి, బలవంతుణ్ణి, సుఖవంతుణ్ణి నేనే అనే భావనగా ఉంటారు అని చెప్తుంటారు. ఇంకా వాళ్ళ యొక్క ఆలోచనలో, నేను డబ్బు ఉన్నవాడిని, ఉన్నత వంశంలో ఉద్భవించాను, నాకు సాటి అయిన వాళ్ళు ఎవరూ లేరు, నేను యజ్ఞాలు చేస్తాను, దానాలు ఇస్తాను, నేనే ఆనందాలను అనుభవిస్తాను అంటూ ఈ విధంగా అసుర స్వభావాలు కలిగిన వాళ్ళు అజ్ఞానం చేత మోహితులై ఆలోచిస్తూ ఉంటారు అర్జున అంటూ చెప్తున్నాడు ఆ భగవంతుడు.
సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఆత్మ సంభావిత స్తబ్ద ధనమాన మదాన్వితాః యజంతే నామ యజ్ఞేస్తే దంభేన విధిపూర్వకం. సో ఇక ఈ ఆసురీ స్వభావాలు కలిగిన వాళ్ళు తమను తామే పొగుడుకుంటూ వినయ విధేయతలు లేకుండా ధన మదగర్వంతో వాళ్ళు శాస్త్ర విరుద్ధంగా పేరుకు మాత్రమే యజ్ఞాలు చేస్తూ ఉంటారు అని చెప్తూ ఉన్నారు. అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మామాత్మ పరదేహేషు ప్రద్విషంతోభ్యసూయకాః. అహంకారము, బలము, గర్వము, క్రోధముల చేత కళ్ళు మూసుకుపోయి భగవంతుని పట్ల అసూయ కలవారై తమ దేహములో మరియు ఇతరుల దేహాలలోనూ ఉంటున్న నన్ను ద్వేషిస్తారు అర్జున అంటూ ఆ భగవంతుణ్ణి ద్వేషించేటువంటి అసుర స్వభావాలను వారిని గురించి చెప్తున్నారు. వారికి ఉండేటువంటి ఆ మిథ్య అహంకారము, ఆ బలము, గర్వము, క్రోధముల చేత కళ్ళు మూసుకుని పోయి ఆ భగవంతుని పట్ల అసూయ కలిగిన వాళ్ళుగా ఉంటారు అని చెప్తారు. ఈ ఆసురీ స్వభావం రాక్షసులందరూ కూడా దేవతలను వారిపైన వారి యొక్క ఆధిపత్యాన్ని అంగీకరించకుండా, ఇంతకుముందు చెప్పుకున్నట్టు హిరణ్యకశిపుడు విష్ణువు యొక్క ఆధిపత్యం నేనే అధిపతిని అనేటువంటి ఒక భావనతో ఉంటాడు. అలాగే ద్వాపర యుగంలో కృష్ణుడు అవతారం తీసుకున్నప్పుడు శిశుపాలుడు నిరంతరము కూడా ఆయన్ని నిందిస్తూ వచ్చేవాడు. సో ఆ విధంగా నిందిస్తూ ఆయన తల్లి కృష్ణుడి యొక్క మేనత్తలో ఒక ఆమె అని చెప్తారు. ఆమె అడుగుతున్నారు వరం, నా కుమారుడు 100 తప్పుల వరకు క్షమించవయ్యా అని. సరే అండి, కానీ ఒకసారి సభలో ఎప్పుడు ఆయన 100 తప్పుల దాకా లెక్క పెట్టుకుంటూనే నిందించేవాడట. ఆసారి ఆగి వదిలేసి ఆ విధంగానే నిరంతరం నిందించుకుంటూ పోతే ఆ భగవంతుడు అతన్ని సంహరించడం జరుగుతూ ఉంటుంది. ఇంకా చెప్తున్నారు, ఈ అసూయ కలవారు క్రూర స్వభావులు అయిన అలాంటి మానవాధములను నేను సంసార సాగరంలో మళ్ళీ మళ్ళీ అటువంటి ఆసురీ స్వభావం కలవారి గర్భంలోనే పడవేస్తూ ఉంటాను అర్జున అని చెప్తున్నారు. ఎందుకంటే ఈ అసుర స్వభావాలు కలిగిన వాళ్ళు ఆచరించేటువంటి కర్మలు ప్రకారంగానే తర్వాత వారికి దేహం లభిస్తూ ఉంటుంది కనుక వారు చేసినటువంటి ఆ క్రూరమైనటువంటి పనుల వలన వాళ్ళు మానవుల్లో అధములుగా ఉన్నటువంటి వారు. సో ఇక వారు నిరంతరము ఆ సంసార సాగరంలోనే మళ్ళీ మళ్ళీ అసుర స్వభావాలుగానే జన్మ పొందుతూ ఉంటుంటారు. అటువంటి గర్భంలోనే నేను వారిని పడవేస్తూ ఉన్నాను అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. ఎందుకంటే ఒక ప్రత్యేకమైనటువంటి జీవుడిని ఒక ప్రత్యేకమైనటువంటి దేహంలో ఉంచడం అనేటువంటిది ఆ భగవంతుని యొక్క విశేషమైనటువంటి అధికారం. మరి ఆ భగవంతుడు సాక్షిభూతిగా అందరి హృదయాలలోనూ ఉన్నటువంటి ఆ భగవంతుడు పరమాత్ముడు మనం ఆచరించినటువంటి కర్మల ప్రకారంగా మనకు తదుపరి దేహాలను ఇస్తూ ఉంటారు. మన 15వ అధ్యాయంలో మనం చూసినటువంటి అంశం, మన భావాలను అనుసరించి మనము తరువాత జన్మలో దేహాన్ని పొందడం జరుగుతూ ఉంటుంది అనేటువంటి విషయం. ఇంకా చెప్తున్నారు, ఆసురిం యోనిమాపన్నాః మూఢా జన్మని జన్మని మామప్రాప్యైవ కౌంతేయ తతో యాంత్యధమాం గతిం. ఓ కౌంతేయ, అసుర జీవజాతులలోని మాటి మాటికి జన్మ పొందే అలాంటి మూర్ఖులు ఈ జన్మలోనూ నన్ను చేరలేరు. క్రమంగా వారు అంతకంతకి అధోగతి పాలవుతారు అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే అంతకుముందు ఆ భగవంతుడు చెప్పాడు, ఆ భగవంతుడిని ఆశ్రయించి భక్తియుతమైనటువంటి సేవలో నిమగ్నమైనటువంటి వాళ్ళు
ఆయన యొక్క స్వభావాన్ని పొందుతారు, ఆయన యొక్క దివ్యధామాన్ని చేరుతారు అని చెప్పారు. సో మరి ఇప్పుడు అంటే దైవీ లక్షణాలు కలిగిన వారి గురించి చెప్పుకొచ్చారు. ఇప్పుడు అసుర స్వభావాలు ఇక వారు నిరంతరము ఆ అసుర జీవజాతుల్లోనే మాటి మాటికి జన్మ పొందేటువంటి అలాంటి మూర్ఖులు ఈ జన్మలో కూడా నన్ను చేరుకోలేరు అర్జున అని చెప్తున్నారు. వారు అంతకంతకి వారు ఆచరించినటువంటి జన్మలలో చేసుకుంటూ వస్తూ ఉన్నటువంటి ఆ పాప కార్యాల వలన ఇంకా వాళ్ళు అధోగతి పాలవుతారు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనాః కామ క్రోధస్తథా లోభః తస్మాదేత త్రయం త్యజేత్. కామము, క్రోధము, లోభము అనే ఈ మూడు నరకానికి దారి తీసేటువంటి ద్వారాలు అని చెప్తూ ఉన్నారు. ఈ నరక ద్వారాలు ఆత్మ వినాశనానికి కారణాలు. అందువల్ల ఈ మూడింటిని మనిషి తప్పక విడిచిపెట్టాలి అర్జున అంటూ చెప్తున్నారు. ఈ కామ క్రోధ లోభాలు ఏవైతే ఉన్నాయో ఇవి నరక మార్గాలు అని, నరకానికి రాచమార్గాలు అని చెప్తూ ఉన్నారు. ద 3 gates ఆఫ్ హెల్ అని చెప్తున్నారు. కాబట్టి మరి ఆ నరకానికి మార్గాలుగా ఉన్నటువంటి ఆ మూడింటిని కూడా వదిలివేయాలి అని చెప్తూ ఉన్నారు. అలాగే మన మనసుకు 6 శత్రువులు అని చెప్తారు. కామ, క్రోధ, లోభ, మద, మోహ, మాత్సర్యాలు అనేవి మనకి శత్రువులుగా చెప్పబడే, మన మనసుపై ప్రభావాన్ని చూపి శత్రువులుగా చెప్పేవి కామ, క్రోధ, లోభ, మద, మోహ, మాత్సర్యాలు అని చెప్తుంటారు 6. సో ఇక్కడ ఈ కామము, కోపము, దురాశ, కామ క్రోధ లోభాలు ఏవైతే ఉన్నాయో అవే ఇప్పుడు మనము ఈ కృష్ణ భగవానుడు భగవద్గీత బోధించడానికి అవసరమైనటువంటి కారణాలుగా చెప్పబడుతుంది. కురుక్షేత్ర యుద్ధం జరగడానికి కారణం ఆ కౌరవులకు ద్రౌపది ఎడ ఉన్నటువంటి ఆ కామం వలనే ఈ విషయం అంతా ఇక్కడ జరుగుతూ ఉన్నటువంటిది. కురుక్షేత్ర యుద్ధానికి కారణము ద్రౌపదిని వాళ్ళు అవమానపరచడం. అలాగే పాండవుల ఎడ కౌరవులకు ఎప్పుడూ కూడా కోపమే ఉంటుంది, దాని వలనే ఈ యుద్ధం. అలాగే దురాశ, వాస్తవానికి ఆ హస్తినాపురం రాజ్యము పాండురాజుది. ఎందుకంటే పుట్టుగుడ్డువాడిగా ఉన్నటువంటి ధృతరాష్ట్రకు కాకుండా శాస్త్రోక్తంగా పాండుకు రాజ్యం ఇవ్వడం జరుగుతుంది. మరి ఆయన యుక్త వయసులో మరణించినప్పుడు తాత్కాలిక రాజుగా నియమించబడినటువంటి, అంటే కార్యనిర్వాహక రాజుగా నిర్వహించబడినటువంటి ఆ ధృతరాష్ట్రుడు తన కొడుకులే రాజ్యాన్ని అనుభవించాలి అనేటువంటి భావనతో ఉండడం, ఈ దురాశ వలనే ఈ కురుక్షేత్ర యుద్ధము జరుగుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, ఏతైర్విముక్త కౌంతేయ తమోద్వారై త్రిభిర్నరః ఆచరత్యాత్మన శ్రేయః తతో యాతి పరాం గతిం. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ కౌంతేయ, ఈ 3 దుర్గుణాలను వదిలివేసిన వాడు ఆత్మానుభూతికి అనుకూలమైన కార్యాలను చేస్తూ ఆ విధంగా క్రమక్రమంగా పరమపదము పొందుతాడు. సో ఈ నరకప్రాయమైనటువంటి మనిషిని పతనం చెందించేటువంటి అటాచ్మెంట్స్, కామ క్రోధ లోభాలు వంటి వాటిని వదిలివేసి, సో ఒక ప్రామాణికమైన ఆచార్యుణ్ణి అంగీకరించి గురువుని దరిచేరి వేదాలను అధ్యయనం చేస్తూ తపస్సులు ఆచరిస్తూ మన ఇంద్రియాలను నియంత్రించుకున్నట్లయితే క్రమక్రమంగా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్తూ ఉంటారు.
యశాస్త్ర విధి ముత్సృజ్య వర్తతే కామకారతః న స సిద్ధిమవాప్నోతి న సుఖం న పరాం గతిం. ఇంకా చెప్తున్నారు ఆయన, శాస్త్రముల విధులను విస్మరించి తన ఇష్టానుసారంగా పనిచేసేవాడు పరిపూర్ణతను, ఆనందాన్ని లేదా పరమగమ్యాన్ని పొందజాలడు అర్జున అంటూ చెప్తున్నారు. ఈ మనకి సూచించబడినటువంటి శాస్త్రాలలో చెప్పబడినటువంటి వాటిని పాటించకుండా తన ఇష్టానుసారంగా ఎవడైతే ప్రవర్తిస్తూ ఉంటుంటాడో, అంటే ఎవడైతే ధర్మానికి హాని కలిగిస్తూ ఉంటుంటారో, అటువంటి వాళ్ళు పరిపూర్ణతను కానీ, ఆనందాన్ని కానీ, ఆ పరమగమ్యాన్ని కానీ పొందలేరు అర్జున అంటూ చెప్తూ ఉన్నారు. సో చెప్పి ఆయన ఇంకా చెప్తున్నారు, తస్మాత్ శాస్త్రం ప్రమాణంతే కార్యాకార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుం ఇహరహసి. సో చెప్తున్నారు ఇంక అందుకే, కాబట్టి ఓ అర్జున, అందువల్ల మనిషి శాస్త్ర ప్రమాణము ద్వారా చేయదగ్గ కార్యము ఏదో, చెయ్యకూడని కార్యము ఏదో నిర్ణయించుకోవాలి. అంతే కదా, మనం ఏం చేయాలి, ఏం చేయకూడదు అనేటువంటిది శాస్త్రాలలో చెప్పబడి ఉన్నటువంటిది, వేదాల్లో మనకు చెప్పబడి ఉన్నటువంటిది. శాస్త్ర విధి విధానాలను తెలుసుకుని తదనుగుణంగా, వాటికి అనుగుణంగా ఈ లోకంలో కర్మలు చెయ్యాలి అంటూ చెప్తూ ఉన్నారు. సో మనకి ఈ దైవీ అసురీ స్వభావాల గురించి మనకున్నటువంటి విషయాల్లో, మనకి వివిధ యుగాలలో 4 యుగాలుగా ఉన్నటువంటి కాలచక్రములో సత్యయుగం తీసుకున్నట్లయితే వరహాదేవుడు మరియు హిరణ్యాక్షుల మధ్య జరిగినటువంటి యుద్ధం. మరి వాళ్ళిద్దరూ కూడా వేరు గ్రహాలలో ఉన్నటువంటి వాళ్ళుగా చెప్తారు. వరహాదేవుడు దైవీ లక్షణాలు కలిగి ఉండగా, ఆ హిరణ్యకశిపుడి యొక్క సహోదరుడు అసుర స్వభావాలు కలిగిన వాళ్ళు. ఇక త్రేతాయుగానికి వచ్చినట్లయితే రావణుల మధ్య యుద్ధం జరిగినటువంటిది. రాముడు భారతదేశంలో అవతారం తీసుకుంటే, రావణుడు శ్రీలంక, అంటే భిన్న దేశాలలో, అంటే ఈ దైవీ లక్షణాలు, అసుర లక్షణాలు గ్రహాలు వదిలేసి దేశాలలోకి వచ్చేసినవి. ఇక ద్వాపర యుగానికి వచ్చినట్లయితే పాండవులు కౌరవుల మధ్య యుద్ధం. కౌరవులు అసురులుగా చెప్పబడితే పాండవులు దైవీ స్వభావాలు కలిగిన వాళ్ళు. అంటే ఏమైంది, ద్వాపర యుగానికి వచ్చేటప్పటికి ఆ దైవీ మరియు అసుర లక్షణాలు గ్రహాలు వదిలేసినవి, దేశాలు వదిలేసినవి ఒకే కుటుంబాల్లోకి వచ్చేసినవి, ఒకే ఫ్యామిలీలలోకి, ఒకే వంశంలోకి వచ్చేసినవి. ఇక కలియుగంలో ఈ దైవీ లక్షణాలు, అసుర లక్షణాలు రెండు కూడా ఒకే జీవిలో ఉంటూ ఉన్నాయి, ఒకే వ్యక్తిలో ఉంటాయి. మరి మనలో ఉన్నటువంటి ఈ ఆసురీ గుణాలను తొలగించుకొని దైవీ గుణాలను పెంపొందించుకోవడానికి మనకి కలియుగంలో ఉన్నటువంటి ఏకైక మార్గము, మనలో ఉన్నటువంటి ఆ అసుర స్వభావాలను తొలగించుకోవడానికి ఉన్నటువంటి మార్గం, ఈ అసుర లక్షణాల నుండి బయటపడడానికి ఉన్నటువంటి ఏకైక మార్గము ఈ కలియుగంలో భగవంతుని నామ జపం, అదే సంకీర్తన యజ్ఞం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను స్మరించుకోవడం. హరే కృష్ణ. సో అది 16వ అధ్యాయమైనటువంటి దైవ అసుర స్వభావములు అనేటువంటి అధ్యాయం. సో మరొక అధ్యాయమైనటువంటి 17వ అధ్యాయము మనకి శ్రద్ధాత్రయ విభాగములు అనేటువంటి అధ్యాయం. శ్రద్ధాత్రయ విభాగములు అనేటువంటిది. సో ఇక్కడ ఈ అధ్యాయంలో
సో ఆ విధంగా ముందు అధ్యాయంలో దైవీ మరియు అసుర లక్షణాల గురించి భగవంతుడు బోధించిన బోధనలు విన్న తర్వాత అర్జునుడు అడుగుతూ ఉన్నాడు కృష్ణ భగవానుల వారిని. అర్జున ఉవాచ ఏ శాస్త్ర విధి ముత్సృజ్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠాతు కా కృష్ణ రజస్తమః. అర్జునుడు అడుగుతూ ఉన్నాడు, ఓ కృష్ణ, శాస్త్ర విధులను పాటింపక తమ స్వంత కల్పన ప్రకారము శ్రద్ధతోనూ విశ్వాసముతోనూ పూజలు చేసేవారి పరిస్థితి ఏమిటి? వారు సాత్వికుల, రాజసుల లేక తామసుల అంటూ అడుగుతూ ఉన్నారు. అంటే ఒక ప్రత్యేకమైనటువంటి పూజా విధానము పట్ల శ్రద్ధలు కలిగినటువంటి వ్యక్తి తమ స్వంత కల్పనల ప్రకారము శ్రద్ధతోనూ విశ్వాసంతోనూ పూజలు చేసేటువంటి వాడి పరిస్థితి ఏమిటి? వారు మరి 3 గుణాలలో సత్వగుణంలో ఉన్న వాళ్ళు అవుతారా, రజోగుణంలో ఉన్న వాళ్ళు అవుతున్నారా, లేక తమో గుణంలో ఉన్న వాళ్ళు అవుతున్నారా అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. ఇక దానికి ఆ భగవంతుని సమాధానం. శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధ దేహినాం సా స్వభావజా సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. శ్రీకృష్ణ భగవానుడు సమాధానం ఇస్తూ ఉన్నారు అర్జునుడు అడిగినటువంటి ప్రశ్నకి. దేహధారి అయిన జీవుడు, అంటే ఈ దేహాన్ని పొందినటువంటి జీవుడు పొందినటువంటి ప్రకృతి గుణములను బట్టి ఆ జీవుని యొక్క శ్రద్ధ సాత్వికము, రాజసము లేదా తామసము అనే 3 రకాలుగా ఉంటుంది. అంటే వారి వారి యొక్క లక్షణాలను అనుసరించి వారి యొక్క శ్రద్ధ 3 రకాలుగా ఉంటుంది. శ్రద్ధాత్రయ విభాగములు అని అందుకే శ్రద్ధ 3 రకాలుగా ఉంటుంది అని చెప్తున్నారు. ఏమిటంటే సాత్వికమైనటువంటి శ్రద్ధ, రాజసికమైనటువంటి శ్రద్ధ మరియు తామసికమైనటువంటి శ్రద్ధ అని 3 రకాలుగా చెప్తున్నారు. అయితే ఆ 3 గురించి ఇప్పుడు నేను చెప్తాను, విను అర్జున అంటూ చెప్తూ ఉన్నారు. సత్వానురూపా సర్వస్య శ్రద్ధా భవతి భారత శ్రద్ధామయోయం పురుషో యో యశ్రద్ధ స ఏవ సహ. ఓ భారత, వివిధ ప్రకృతి స్వభావములను బట్టి మానవులందరికీ వారి వారి శ్రద్ధ కలుగుతుంది. శ్రద్ధ లేనివాడంటూ ఎవడు ఉండడు. ఎవరికి ఎలాంటి శ్రద్ధ ఉంటుందో అలాంటి వాడే అవుతాడు. అంటే ఈ ప్రకృతి త్రిగుణాలు, ఆ త్రిగుణాలు తెలుసు కదా, ఇంతకుముందు చెప్పుకున్నాం. ఆ ప్రకృతి త్రిగుణాలు ఏవైతే ఉన్నాయో 3 గుణాలు, సత్వగుణము, రజోగుణము, తమో గుణము. ఆ గుణాలలో ఉన్న వారి లక్షణాలు ఎలా ఉంటాయి, ఆ గుణాలు అంటే ఏంటి, వాటి లక్షణాలు ఏంటి, అవి ఏ విధంగా జీవుడిని ఉద్ధరిస్తున్నాయి, ఏ విధంగా బంధితం చేస్తున్నాయి అనేటువంటి అంశాలు చూసాం. సో మళ్ళీ చెప్తున్నారు అక్కడ. సో ఎవరికి ఎలాంటి శ్రద్ధ ఉంటుందో అలాంటి వాడే అవుతాడు. కానీ ఎవడు శ్రద్ధ లేనటువంటి వాడు ఉండడు. అంటే ఈ 3 గుణాల్లో ఏదో ఒక గుణాన్ని పొందుతాడు అని చెప్తున్నారు. లేదా ఈ 3 యొక్క మిళితంగా ఉండొచ్చు. అంతకుముందు చెప్పుకున్నాం, మనసు పైన సత్వ, రజో, తమో గుణాల యొక్క ప్రభావం 3 పోటీ పడుతూ ఉంటాయి. ఒక్కొక్కసారి సత్వగుణము వృద్ధి చెందుతుంది, రెండింటిని ఓడించేసి. మరోసారి రజోగుణము ఆధిపత్యం చలాయిస్తుంది. ఇంకొకసారి తమో గుణము ఆధిపత్యం చలాయిస్తుంది. అలా చలాయించినప్పుడు ఎలా ఉంటారు అనేటువంటి విషయాలు కూడా మనం చూసాం అంతకు.
సో ఇక్కడ ఆ శ్రద్ధ అనేటువంటిది వారి యొక్క జన్మ సంబంధం కాకుండా వారి వారి స్వభావాలను అనుసరించి వస్తాయి అనేటువంటి దానికి ఇక్కడ ముగ్గురు అన్నదమ్ముల ఉదాహరణను తీసుకోవచ్చు మనం. సో ఇక్కడ ఈ ముగ్గురు కూడా అన్నదమ్ములు. విభీషణుడు సత్వగుణానికి, సాత్వికమైనటువంటి గుణానికి ఉదాహరణ. రావణాసురుడు రజోగుణానికి ఉదాహరణ. కుంభకర్ణుడు తామస గుణానికి మనము ఉదాహరణగా తీసుకుంటాం వీళ్ళని. సో ఇంకా చెప్తున్నారు ఇక్కడ ఆయన, యజంతే సాత్వికా దేవాన్ యక్ష రక్షాంసి రాజసాః ప్రేతాన్ భూత గణాంచాన్యే యజంతే తామసా జనాః. ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం, సత్వగుణంలో ఉండే మనుషులు దేవతలను పూజిస్తారు. సో వారి యొక్క గుణాలను బట్టి వారు ఏ విధమైనటువంటి ప్రవర్తన ఉంటుందో తెలియచేస్తున్నారు ఈ శ్లోకంలో. సత్వగుణంలో ఉండేటువంటి మనుషులు దేవతలను పూజిస్తారట. అలాగే రజోగుణంలో ఉండేవారు యక్ష రాక్షసులను పూజిస్తారు. తమో గుణంలో ఉండేవారు భూత ప్రేతాలను పూజిస్తారు అర్జున అంటూ చెప్తున్నారు. సో సత్వగుణంలో ఉండేవారు దేవతలను పూజ అంటే ఈ శ్లోకంలో మనకి భగవంతుడు వివిధ రకాలైనటువంటి అర్చనా పరులను గురించి తెలియచేస్తున్నారు. ఎవరు ఏ విధమైనటువంటి స్వభావాలు కలిగి ఉంటారు, ఏ స్వభావం కలిగి ఉన్నవారు ఎవరిని పూజిస్తారు అనేటువంటి విషయాలు చెప్తూ ఉన్నారు. అలాగే మానవులు ఇష్టపడేటువంటి ఆహారం కూడా వారి యొక్క స్వభావాలను అనుసరించే ఉంటుంది అని చెప్తారు. సాత్వికులు ఇష్టపడేటువంటి ఆహారం ఏంటి, రజోగుణులు ఇష్టపడేటువంటిది, తమో గుణంలో ఉన్నవారు ఇష్టపడేటువంటి ఆహారాల గురించి చెప్తూ ఉన్నారు ఇక్కడ మనకి రాబోయే శ్లోకాలలో భగవంతుడు. ఆయన అంటున్నారు, ఆహారస్త్వపి సర్వస్య త్రివిధో భవతి ప్రియః యజ్ఞస్తపస్తాతా దానం తేషాం భేదమిమం శృణు. మనిషి ఇష్టపడే ఆహారం కూడా ప్రకృతి 3 గుణాలను అనుసరించి 3 విధాలుగా ఉంటుంది అని చెప్తున్నారు. అలాగే వాళ్ళు చేసేటువంటి యజ్ఞం కూడా 3 రకాలుగాను, తపస్సు కూడా 3 రకాలుగాను, దానం కూడా 3 రకాలుగా ఉంటుంది. అయితే వాటి మధ్య ఉండే తేడాలను తెలియచేస్తాను నేను, విను అర్జున అంటూ చెప్తూ ఉన్నారు భగవంతుడు. ఆయు సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధనాః రస్యా స్నిగ్ధా స్థిర హృద్య ఆహార సాత్విక ప్రియాః. సత్వగుణంలో ఉన్నవారికి ఇష్టమైన ఆహారాలు ఆయువును పెంచుతాయి అర్జున అంటూ చెప్తూ ఉన్నారు. అలాగే ఈ సత్వగుణంలో ఉన్నవారికి ఇష్టమయ్యేటువంటి ఆహారాలు ఆయువును పెంచడంతో పాటు బుద్ధి బలము, ఆరోగ్యము, ఆనందము మరియు సంతృప్తిని కూడా ఇస్తాయి. ఇవి రసవంతము, పుష్టికరము, ఆరోగ్యకరమైనవి మరియు హృదయానికి ఆహ్లాదకరంగా ఉంటాయి అర్జున అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి. సో సాధారణంగా సత్వగుణంలో ఉండేవారు ఇష్టపడేటువంటి ఆహారాలు ఈ శాకాహారమైనటువంటివి అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా ఆ సత్వగుణంలో అంటే మనకి ఆయువును పెంచడము, మనస్సును పవిత్రీకరించడము, దేహబలాన్ని కలిగించడము ఆహారం యొక్క ప్రయోజనం. అదే ఆహారం యొక్క ఏకైక ఉద్దేశ్యం అని చెప్తుంటారు. మరి ఆ సత్వగుణంలో ఉండే వారు ఇష్టపడేటువంటి ఆహారాలు అంటే మనకి పూర్వ ఆచార్యులు చెప్పబడినటువంటివి పాలు, చక్కెర, బియ్యము, గోధుమలు, పండ్లు, కూరగాయలు వంటివి ఆరోగ్యాన్ని చేకూర్చేటువంటి ఆహార పదార్థాలు అని చెప్తారు. మరి ఇటువంటి ఆహార పదార్థాలు సత్వగుణంలో ఉన్న వారికి ఇష్టమైనటువంటి ఆహారాలు అని చెప్తూ ఉన్నారు. సో మరి ఈ సత్వగుణంలో ఉన్న వారికి ఇష్టమైనటువంటి ఆహార పదార్థాలని ఆ భగవంతునికి సమర్పించి
ఆ భగవంతుని యొక్క ప్రసాదంగా, అంతకుముందు మనకు 3వ అధ్యాయంలో చెప్తారు, పరస్పర సహకారం. ఇవంతా కూడా భగవంతుడి ద్వారా సృష్టిలో లభించేటువంటి ప్రతిదీ కూడా భగవంతుడి ద్వారా ఇవ్వబడేటువంటిది. మరి అలా ఇవ్వబడినటువంటి ఆ పదార్థాలను ముందు భగవంతునికి సమర్పిస్తే అది మనకి ప్రసాదం అవుతుంది. ప్రసాదం అంటే మెర్సీ, కరుణ. అంటే అలా భగవంతునికి సమర్పించకుండా మనం భుజించేదంతా కూడా పాపమే అవుతుంది అని చదువుకున్నాం అంతకుముందు. కాబట్టి ఆ భగవంతునికి సమర్పించినటువంటి పదార్థాలను తీసుకోవడం ద్వారా మనము ఈ భౌతిక జగత్తులో బంధన కారణం నుండి బయటపడవచ్చు అని చెప్తుంటారు. సో కనుకనే ముందు భగవంతునికి సమర్పించి, ఆ భగవంతునికి సమర్పించినటువంటి పదార్థాలను, సాత్వికమైనటువంటి ఆహారాలనే తీసుకోవాలి అని చెప్తుంటారు. ఇక చెప్తున్నారు నెక్స్ట్, కట్వం లవణాత్యుష్ణ తీక్షణ రూక్ష విదాహినః ఆహార రాజసస్యేష్ట దుఃఖ శోకామయ ప్రదాహ. సో ఇంకా భగవంతుడు చెప్తున్నాడు, ఓ అర్జున, అతి చేదైనవి, చాలా చేదుగా ఉండేవి, అతి పుల్లనివి అంటే చాలా పుల్లగా ఉండేవి, ఉప్పుగా ఉండేవి, వేడిగా ఉండేవి, పదునైనవి అంటే కారంగా ఉండేటువంటివి, అలాగే పొడి అంటే ఎండినటువంటివి, దహనం చెందించేవి అంటే మంటను కలగజేసేటువంటివి ఆహారాలు ఏవైతే ఉన్నాయో అవి రాజస గుణము ఉన్న వారికి ప్రియమైనవి అని చెప్తున్నారు. మరి ఇలా ఈ రజోగుణంలో ఉన్న వారికి ఇష్టమయ్యేటువంటి ఈ ఆహారాలు బాధ, దుఃఖము మరియు రోగాన్ని కలగజేస్తవి అని చెప్తున్నారు. ఎందుకంటే ఈ అతి చేదైనవి, అతి ఉప్పునైనటువంటివి, అతి వేడిగా ఉన్నటువంటివి తిన్నట్లయితే ఈ ఆహారాల వలన కడుపులో ఆ జీర్ణ రసాలు ఏదైతే ఉన్నాయో ఆ జీర్ణ రసాలను తగ్గించేసి సరిగా జీర్ణం కాకుండా కడుపులో మంటలు రావడము, అల్సర్స్ రావడము వంటి వాటి వల్ల బాధలను కలగజేస్తాయి, తద్వారా దుఃఖము, రోగాలను కలగజేస్తాయి అర్జున అంటూ చెప్తూ ఉన్నారు రజోగుణంలో ఉన్న వారికి ఇష్టమయ్యేటువంటి ఈ పదార్థాలు. ఇలా బాగా పుల్లగా, బాగా చేదుగా, ఘాటైనటువంటివి వంటివి. ఇంకా చెప్తున్నారు, యాతయామం గతరసం పూతి పర్యుషితం చయత్ ఉచ్చిష్టమపి చామేద్యం భోజనం తామస ప్రియం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, తమో గుణములో ఉండే వారికి ఇష్టమైన వాటి గురించి చెప్తున్నారు ఈ శ్లోకంలో. తినడానికి 3 గంటల ముందు తయారు చేసిన ఆహారము, రుచి లేనిది, కుళ్ళినది, వాసన పట్టినవి మరియు ఇతరులు తినగా మిగిలిన అంటరాని వస్తువులతో కూడిన ఆహారము తామస గుణము ఉన్న వారికి ప్రియమైనది అని చెప్తూ ఉన్నారు. అంటే తినడానికి 3 గంటల ముందు వండినటువంటి ఏ ఆహారమైనా, అంటే ఇక్కడ గుర్తుపెట్టుకోవాల్సిందంటే భగవంతునికి నైవేద్యంగా పెట్టినటువంటి ఆహారం తప్ప, అందుకే ప్రసాదం తీసుకోవాలని చెప్తారు. ప్రసాదం తప్ప భగవంతునికి నైవేద్యంగా పెట్టినటువంటిది 3 గంటల తర్వాత అయినా తీసుకోవచ్చు. కానీ అలా భగవంతునికి నైవేద్యంగా పెట్టినటువంటిది ఏదైతే ఉందో అది 3 గంటల కంటే ముందు తయారు చేసినటువంటిది. సో తమో గుణంలో ఉన్నదిగా భావిస్తారు, ఎందుకంటే అది కుళ్ళిపోయినటువంటి స్వభావాన్ని కలిగి ఉంటుంది. సో అవి దుర్వాసనను కలిగి ఆ తమో గుణంలో ఉన్న వారికి ప్రియమైనటువంటి ఆహారాలు అని చెప్తారు. సో ఈ విధంగా మనము బయట నుంచి తెప్పించుకునేటువంటి వంటలు ఉంటాయి కదా. సో కాబట్టి మనకి భగవద్గీతలో తెలియచేస్తున్నటువంటి మనం ఏ విధమైనటువంటి ఆహారాలను తినాలి, ఏ విధమైనటువంటి వాటిని, ఏ విధంగా మన జీవన శైలి ఉండాలి అనేది తెలియచేస్తుంది. సో ఇక్కడ మనం తెలుసుకోవలసినటువంటి, యు ఆర్ వాట్ యు ఈట్. సో నువ్వేం తింటావో అదే నీలో ప్రస్ఫుటిస్తూ ఉంటుంది అని చెప్తూ ఉంటుంటారు.
సో ఆ విధంగా ఆహారాల గురించి చెప్పిన తర్వాత ఆ భగవంతుడు మళ్ళీ మనకి ఇక్కడ యజ్ఞాలు, తపస్సులు, దానాలు వీటి గురించి తెలియచేస్తూ ఉంటారు ఇక్కడ. సో ఆయన చెప్తున్నారు, ఓ అర్జున, శాస్త్ర గ్రంథం యొక్క ఆదేశాల ప్రకారం విధిగా ప్రతిఫలం కోరుకోని వారు మనసులో దృఢ సంకల్పంతో చేసేటువంటి యజ్ఞము ఏదైతే ఉందో అది సత్వగుణంతో చేయబడినట్లు అర్జున అంటూ చెప్తున్నారు. సాత్వికమైనటువంటి యజ్ఞము అంటే ఫలాపేక్ష రహితంగా మనసులో ఇది దృఢ సంకల్పం, ఇది నా కర్తవ్యము అనేటువంటి భావనతో చేసేటువంటి యజ్ఞం ఏదైతే ఉందో అది సత్వగుణంలో ఉండేవారు చేసేటువంటి యజ్ఞము అని చెప్తున్నారు. అంటే సాధారణంగా మనం చూస్తూ ఉంటాం, ఏదైనా మనం చేస్తూ ఉన్నామంటే యజ్ఞాలు కానీ ఏదైనా చేస్తూ ఉన్నామంటే ఏదో ఒక కోరికతో ఆశిస్తూ చేస్తాం. సో అలా కాకుండా చేసేటువంటి యజ్ఞమే సాత్విక యజ్ఞము అని చెప్తూ ఉన్నారు కృష్ణ భగవానులు వారు. సో ఇంకా ఆయన మరి ఈ కలియుగంలో మనకున్నటువంటి అంటే ఇది నామ సంకీర్తన యజ్ఞము, ఈ యుగానికి ప్రిస్క్రైబ్ చేయబడినటువంటి యజ్ఞము, నిర్దేశించబడినటువంటిది నామ సంకీర్తన యజ్ఞం కలియుగానికి. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఆ భగవంతుని యొక్క నామాలను స్మరించడమే ఈ వీటన్నిటి నుండి బయటపడేటువంటి ఏకైక మార్గము అని చెప్తారు. సో ఇంకా చెప్తూ ఉన్నారు, అభిసంధాయతు ఫలం దంభార్ధమపి చైవయత్ ఇజ్యతే భర్త శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. సో సాత్విక గుణ యజ్ఞం చెప్పిన తర్వాత ఆయన ఇక్కడ రజోగుణ యజ్ఞం గురించి చెప్తున్నారు. ఓ భర్త శ్రేష్ఠ అంటే భర్తులలో శ్రేష్ఠుడైనటువంటి అర్జున, ప్రతిఫలాపేక్షతో అహంకారంతో చేయబడేటువంటి యజ్ఞము రజోగుణం యొక్క స్వభావం అని నీవు తెలుసుకోవాలి అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే స్వర్గానికి చేరుకోవడానికో లేదా ఈ ప్రపంచంలో ఏదో భౌతిక లాభాలను పొందాలని ఒక్కొక్కప్పుడు యజ్ఞాలు అనుష్ఠానాలు చేస్తూ ఉంటారు అని చెప్తారు. అలా చేయబడేటువంటివి రజోగుణ స్వభావమైనటువంటి యజ్ఞాలు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, విధిహీనమసృష్టాన్నం మంత్రహీనమదక్షిణం శ్రద్ధావిరహితం యజ్ఞం తామసం పరిషక్ష్యతే. శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, అంటే శాస్త్ర విధి విధానాలను పాటించకుండా, ప్రసాద వితరణం లేకుండా, వేదమంత్ర ఉచ్చారణ లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతో ఆచరించేటువంటి యజ్ఞము తామసిక యజ్ఞము అని చెప్పబడుతుంది అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే అంధకార గుణాలలో అంటే తమో గుణము శ్రద్ధ నిజానికి శ్రద్ధ రాహిత్యమే అని చెప్తూ ఉంటారు. సో ఆ విధంగా చేసేటువంటిది అది ఆ శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణం లేకుండా, వేదమంత్ర ఉచ్చారణ లేకుండా, బ్రాహ్మణులకు దక్షిణలు లేకుండా అశ్రద్ధతో ఆచరించేటువంటి యజ్ఞము తామసిక యజ్ఞము అని, అది వినాశనకారి అవుతుంది అని చెప్తూ ఉంటుంటాం. సో ఇంకా చెప్తూ ఉన్నారు, దేవతలను, బ్రాహ్మణులను, గురువులను, తల్లిదండ్రుల వంటి పెద్దలను పూజించడము, పవిత్రంగా ఉండడము, శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనేవి శారీరకమైనటువంటి తపస్సు అని చెప్తూ ఉన్నారు. అంటే శారీరక తపస్సు, శరీరంతో చేసేటువంటి తపస్సుల గురించి చెప్తున్నారు. ఇక్కడ దేవదేవుడు ఇక్కడ వివిధ రకాలైనటువంటి తపస్సుల గురించి వివరిస్తూ ఉన్నటువంటి అందులో మొదటిది ఆ దేహ ద్వారా ఆచరించేటువంటి తపోనిష్టలను గురించి చెప్తూ ఉన్నారు ఇక్కడ.
బ్రాహ్మణులను, గురువులను, తల్లిదండ్రుల వంటి పెద్దలను పూజించడము, పవిత్రంగా ఉండడము, శుచిత్వంగా ఉండడము, సరళ స్వభావము, బ్రహ్మచర్యము, అహింస అనేవి శారీరమైనటువంటి తపస్సులు అని చెప్తూ ఉన్నారు. అలాగే మానసిక అంటే వాచిక తపస్సులు కూడా చెప్తూ ఉంటారు. సత్యమైనవి, ప్రియమైనవి, లాభకరమైనవి, ఇతరుల కలత కలిగించనివి అయిన మాటలు పలకడము, ఇదేగాక నిత్యమైన వైదిక శాస్త్రాలను చదవడము వాచిక తపస్సుల్లో ఉంటాయి అని చెప్తారు. అంటే ఇక్కడ సో వాక్కు ద్వారా చేసేటువంటి తపస్సు, ఇతరుల కలత చెందకుండా మాట్లాడడం, సో ప్రియమంగా మాట్లాడడము, ఇతరులకు మంచిగా మాట్లాడడము, అదే వాక్కు సంబంధమైనటువంటి తపస్సు అని చెప్తూ ఉన్నారు. అంటే మన వాక్కుని నియంత్రించుకొని మాట్లాడేటువంటి తపస్సులు. అలాగే ఇంకా మానసికమైనటువంటి తపస్సులు కూడా చెప్తారు. ఏంటంటే సంతృప్తిగా ఉండడము, అంటే మరి అది మనసుకు సంబంధించిన భావన. సరళంగా ఉండడము, మౌనంగా ఉండడము, ఆత్మ నిగ్రహం కలిగి ఉండడము, స్త్రీయ అస్తిత్వాన్ని కలిగి ఉండడం, అలాగే స్త్రీయ అస్తిత్వాన్ని శుద్ధిపరచుకోవడము అనేవి మానసికంగా చేసేటువంటి తపస్సులు అని చెప్తూ ఉంటారు. మానసిక తపస్సు. అలాగే ఇంకా చెప్తారు, భౌతిక లాభాలను ఆశించకుండా కేవలము భగవంతుని కొరకే మానవుల చేత దివ్యమైన శ్రద్ధతో చేయబడేటువంటి ఈ 3 రకాలైనటువంటి తపస్సులు సాత్వికంగా చెప్పబడతాయి. ఎప్పుడైతే అవి భౌతిక లాభాలను, ఈ 3 రకాలు కూడా, అంటే దేహ సంబంధమైనదైనా, వాక్కు సంబంధమైనదైనా, మానసిక సంబంధమైనదైనా, ఎటువంటి భౌతిక లాభాలను ఆశించకుండా కేవలము భగవంతుని కొరకే మానవుల చేత దివ్యమైనటువంటి శ్రద్ధతో, అంతకుముందు ఆయన యొక్క భక్తుల గురించి చెప్పుకొచ్చారు, ఆ విధంగా శుద్ధ భక్తులతో, అనన్య భక్తితో చేసేటువంటి శ్రద్ధ, ఈ 3 రకాలైనటువంటి తపస్సులు సాత్వికమైనటువంటి తపస్సులుగా చెప్పబడతాయి అర్జున అంటూ చెప్తూ ఉన్నారు. ఇంకా మరికొన్ని లక్షణాల గురించి ఇక్కడ చెప్తూ ఉన్నారు. సత్కారమాన పూజార్థం తపోదంభేన చైవ యత్ క్రియతే తదిహ ప్రోక్తం రాజసం చలమధ్రువం. ఇతరుల నుండి గౌరవం, సన్మానము మరియు పూజను పొందడం కోసం గర్వంతో చేసేటువంటి తపస్సు రజోగుణానికి సంబంధించినది అని చెప్తారు అర్జున అంటూ చెప్తున్నారు. సో ఇతరులు మన గౌరవించాలి కాబట్టి మనం తపస్సులు చేస్తాం. ఇతరులను సన్మానించాలి అని, లేదా ఇతరులను పూజించాలి అనే భావనతో మనం చేసేటువంటి, అది గర్వంతో చేసేటువంటిది, అటువంటి తపస్సు రజోగుణానికి సంబంధించినది అని చెప్తున్నారు. అది ఉపయోగపడనటువంటిది, అశాశ్వతమైనది, అస్థిరమైనది అని చెప్తూ ఉన్నారు ఆ భగవంతుడు. ఎందుకంటే వాటి యొక్క ఫలితాలు తాత్కాలికమైనవి అయి ఉంటాయి. అవి కొంతకాలమే కొనసాగుతాయి కనుక అవి శాశ్వతాలు కావు, అశాశ్వతం అని చెప్తూ ఉన్నారు భగవంతుడు. గ్రాహేణాత్మనో యత్పీడయా క్రియతే తపః పరస్యోత్సాధనార్థం వా తత్తామ సముదాహృతం. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడము లేదా గాయపరచడము వంటి మూర్ఖత్వంతో చేయు తపస్సు ఏదైతే ఉందో అది తమోగుణమునకు సంబంధించినది అని చెబుతారు అర్జున అంటూ చెప్తున్నాడు కృష్ణ భగవానుడు. సో ఇక్కడ మనం చూస్తాం, ఆ హిరణ్యకశిపుడు వంటి అసురులు మూర్ఖమైనటువంటి తపస్సులు చేపట్టినటువంటి సంఘటనలు ఎన్నో చూస్తాం. ఆ బ్రహ్మ గురించి హిరణ్యకశిపుడు తపస్సు చేస్తాడు, ఎంతో
ఘోరంగా తపస్సు చేసి తీరా ఆ బ్రహ్మ ప్రత్యక్షమై అడిగితే నాకు మరణం లేకుండా ఉండేటువంటి వరం కావాలని అడుగుతాడు. మరి బ్రహ్మకే మరణం లేకుండా లేని పరిస్థితి. బ్రహ్మ కూడా ఆయన కాలమానం ప్రకారంగా 100 సంవత్సరాల తర్వాత బ్రహ్మ కూడా నశించేటువంటి వాడే. అటువంటి బ్రహ్మ ఈయనకి ఎలా ఇస్తాడు వరం? అది కాకుండా కోరుకో అంటే ఈయన ఏదో లాజిక్లు పెట్టి పగటి సమయంలో కానీ రాత్రి సమయంలో కానీ జంతువుల చేత కానీ మనుషుల చేత కానీ నేను సంహరించబడవద్దు, ఇంట్లో కానీ బయటలో కానీ వెలుతురులో కానీ చీకట్లో కానీ అని ఏదేదో కోరుకుంటాడు. సరే అని అంటాడు. బ్రహ్మ ఏం చేస్తారు? తదాస్తు అంటాడు. కానీ చివరికి మరలా విష్ణువు ఆ దుర్మార్గుడి యొక్క లక్షణాలు పెచ్చుమీరిపోయినప్పుడు ఆయన అవతారం తీసుకున్నాడు. ఏం అవతారం? అటు మానవుడు కాకుండా ఇటు జంతువు కాకుండా నరసింహ అవతారంలో వచ్చి ఆ దుర్మార్గుడిని సంహరిస్తాడు. అలాగే మరొక రాక్షసుడు వృకాసురుడు అని చెప్తుంటారు. ఈ వృకాసురుడు కూడా ఆ శివుని గురించి ఘోర తపస్సు చేస్తాడు. ఆ ఘోర తపస్సుకి మెచ్చిన శివుడు వచ్చి వరమిస్తాడు. ఏం కోరుకుంటాడంటే ఆయన, ఆ వృకాసురుడు, వీళ్ళు తమో గుణంలో ఉన్న వాళ్ళు ఇతరులను ఇబ్బంది పెట్టేటువంటి తపస్సులే కోరుకుంటారు, అంటే ఇవే కోరుకుంటారు. ఏంటి ఆయన కోరుకున్నదంటే, ఆయన యజ్ఞం ఎలా చేస్తాడు, తపస్సు ఎలా చేస్తాడంటే తన దేహావయాలను కోసి అందులో వేస్తాడు యజ్ఞంలో. అప్పటికి కాకపోతే చివరికి తన మెడ కోసుకోవడానికి ప్రయత్నించి అప్పుడు శివుడు ప్రత్యక్షమై వరం అడిగితే ఏమడుగుతాడు? నేను ఎవడినెత్తిన చేయి పెడితే వాడు ముక్కలు ముక్కలుగా అయిపోవాలని అడుగుతాడు. సరే శివుడు బోళాశంకరుడు తదాస్తు అంటాడు. వెంటనే ఆ వృకాసురుడు వరమిచ్చిన శివుడిని ఎత్తిన పెట్టి నిన్ను పరీక్షిస్తా, పట్టు నువ్వు ఇచ్చింది చెల్లుతుందో లేదో ఎలా చేయాలి, నిన్నెత్తిన పెడతానే వాడు పడతాడు. అప్పుడు మళ్ళీ విష్ణువు ఒక చిన్న బాలుడు రూపంలో వచ్చేసి, ఏం వృకాసుర ఉరుకుతున్నావు అంటే, శివుడు వరమిచ్చాడు పరీక్షిస్తానంటే పారిపోతున్నాడంటే, సరే అడిగోడు శివుడు వస్తాడు కానీ ముందు నువ్వు స్నానం చేసిరా, నదిలోకి వెళ్ళి మంచిగా తలస్నానం అది చేసిరా అంటే, జనరల్గా నదిలో మునగగానే లేవంగానే అనుకుంటూ ఇలా అనుకుంటాం కదా, వాడిని ఎత్తిన పెట్టుకుంటాడు, ముక్కలు ముక్కలై చనిపోతాడు. సో ఆ విధంగా ఈ బ్రహ్మ శివుడు ఎప్పుడు కూడా వాళ్ళ యొక్క భక్తులు ఎలా ఉంటారంటే అసుర స్వభావాలుగానే ఉంటారు. అందుకే ఇస్కాన్లో మనం కృష్ణ భక్తులు కావాలని అందరూ అనుకుంటూ ఉంటారు. వీళ్ళకి ఏం పని లేదు, ఇస్కాన్ వాళ్ళు కృష్ణుడినే పూజించండి, కృష్ణుడినే అంటారు. కృష్ణ భక్తులకి మాత్రమే దైవీ లక్షణాలు ఎక్కువగా వస్తూ ఉంటాయి. అలా అని చెప్పేసి ఎవరిని నేను వేరే విధంగా మాట్లాడడం కాదు మనం ఇక్కడ. హరే కృష్ణ. సో ఇంకా చెప్తున్నారండి, దాతవ్యమితి యద్దానం దీయతేనుపకారిణి దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. ప్రతిఫల వాంఛ లేకుండా సరైన సమయంలో సరైన ప్రదేశంలో యోగ్యుడైన వ్యక్తికి కర్తవ్య భావనతో ఇవ్వబడు దానము సత్వగుణానికి సంబంధించినదిగా చెప్పబడుతుంది అర్జున అంటూ చెప్తున్నారు. సో మనం ఏదైనా దానం ఇస్తే దాని ప్రతిఫలాన్ని కోరకూడదు అని చెప్తారు. ఆ దానం ఇచ్చేది కూడా సరైన సమయంలో కావాలి, అలాగే సరైన ప్రదేశంలో ఇవ్వాలి. ఆ దానం ఇచ్చేటువంటి వాడికి కూడా, అంటే తీసుకునేటువంటి వాడికి కూడా యోగ్యత ఉందో లేదో చూసి ఇవ్వాలి అని చెప్తారు. అలాగే దానం ఇవ్వడం మన యొక్క కర్తవ్యంగా, మనం కొంత సంపాదిస్తున్నాం కాబట్టి ఇతరులకు కొంత ఇవ్వాలి అనేటువంటి భావనతో చేయాలి అని చెప్తున్నారు. అలా చేసేటువంటి దానము సత్వగుణానికి సంబంధించింది అని చెప్తూ ఉన్నారు. అలా కాకుండా ఏదో ఒక ప్రతిఫలం కోరుతూ, లేదా స్వంత కోరికలతో, లేదా ఒక్కొక్కసారి ఇష్టం లేకుండా చేస్తాం. ఎవరో అడిగారు కదా, ఎవరో చెప్తే బలవంతంగా వాళ్ళకి అది ఇవ్వు అంటే ఇస్తాం. సో అలా చేసేటువంటి దానము రజోగుణానికి సంబంధించింది అని చెప్తారు. ఇక అనువు కాని చోట అకాలంలో అపాత్రుడికి అగౌరవంగా అవమానకరంగా ఇచ్చే దానము తమోగుణానికి సంబంధించినదిగా చెప్పబడుతుంది అర్జున అంటూ చెప్తున్నారు. సో మనం దానము ఇచ్చేటువంటి ప్రదేశం కూడా సరైనది కావాలి. అందుకే జనరల్గా దాన ధర్మాలు గుడుల్లో ఇస్తూ ఉంటారు, ఆలయాలకు ఇవ్వాలని చెప్తారు. అక్కడ చేసేటువంటిది అది ఆ జీవులను ఉద్ధరించడానికి ఉపయోగపడుతూ ఉంటుంటుంది. సరే, ఇప్పుడున్నటువంటి పరిస్థితులు వేరనుకోండి.
సో కాబట్టి ఆ దానము అపాత్రుడికి ఇవ్వద్దు అని చెప్తారు. సో వీడు ఇక్కడ ఏమడుగుతున్నాడు? హెల్ప్, ఐ నీడ్ మనీ ఫర్ వీట్ అంటున్నాడు. మత్తు పదార్థాల కోసం వాడికి ఇవ్వద్దు అని చెప్తారు. సో కాబట్టి అపాత్రుడికి అగౌరవంగా అవమానకరంగా ఇవ్వద్దు అని చేయకూడదు అని చెప్తున్నారు. అలా చేస్తే అది తమో గుణానికి సంబంధించింది అవుతుందని చెప్తున్నారు. అలాగే మనకి ఆ భగవంతుడు చెప్తున్నారు, ఓం తత్సదితి నిర్దేశో బ్రహ్మణ త్రివిధ స్మృతః బ్రహ్మణాస్తేన వేదాచ్చ యజ్ఞాచ్చ విహితా పురా. సృష్టి ప్రారంభము నుండి ఓం తత్సత్ అనే 3 పదాలను ఆ పరబ్రహ్మమును సూచించడానికి వాడబడ్డాయి అని చెప్తున్నారు. భగవంతుని సంతృప్తి కోసం వేద పఠనము మరియు యజ్ఞాలు చేయునప్పుడు ఆ బ్రాహ్మణులు ఈ 3 పదాలను ఉపయోగించేవారు అర్జున అంటూ చెప్తూ ఉన్నారు ఇక్కడ. అంటే సృష్టి ఆరంభము నుండే ఓం తత్సత్ అనే పదాలు అని చెప్తున్నారు. అంటే యజ్ఞము, తపస్సు, దానము, ఆహారము, సత్వ రజోగుణాలతో 3 రకాలుగా విభజించబడి, అంటే ఆయన్ని వివరించిన తర్వాత ఆయన ఇక్కడ మనకి మిగిలినటువంటి ఈ విషయాలు చెప్తూ ఉన్నారు. ఆ పరబ్రహ్మం అంటే నిత్యమైనటువంటి ఆ ఓం తత్సత్ భగవంతుని లక్ష్యంగా చేసేటువంటి విధానాలు అని చెప్తూ ఉన్నటువంటి పదం. సో సాధారణంగా చూస్తాం మనం భగవంతుని సంబంధంలో ఎప్పుడు కూడా వేదాలలో ఓం అనేటువంటి పదంతో ప్రారంభిస్తూ ఉంటాం. ఆ భగవంతుని సో ఇంకా చెప్తూ ఉన్నారు. అలాగే శాస్త్ర విధుల ప్రకారము యజ్ఞము, దానము, తపస్సు వంటి కార్యక్రమాలను చేపట్టి ఆ తత్వజ్ఞులు పరమపురుషుని పొందడానికి సర్వదా ఓంకారంతో ప్రారంభిస్తారు అని చెప్తారు. సాధారణంగా ఓం తద్విష్ణు పరమం పదము అని చెప్తుంటారు. అంటే విష్ణు భగవాని పాద పద్మాలే పరమ భక్తి పదము అంటూ చేస్తూ ఉంటారు. అలాగే ఫలవాంఛ లేకుండా తత్ అనేటువంటి పదంతో నానా రకాలైనటువంటి యజ్ఞాలను, తపస్సులను, దానాలను తప్పక నిర్వహించాలి అర్జున అంటూ చెప్తారు భగవంతుడు. భవబంధనం నుండి ముక్తి పొందడమే అటువంటి ఆ దివ్య కార్యాల యొక్క ఉద్దేశ్యము అని చెప్తున్నారు. చివరికి ఆ భగవంతుడు ఇట్లా చెప్తున్నారు ఇక్కడ, అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చయత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రేత్యనో ఇహ. ఓ పార్థ, భగవంతునిపై విశ్వాసము లేకుండా చేయు యజ్ఞము, దానము లేదా తపస్సు వంటిది ఏదైనా అశాశ్వతము అని చెప్తున్నారు. ఇది అసత్ అని పిలువబడుతుంది. ఇది ఈ జన్మలో లేదా తరువాత జన్మలో కూడా పనికిరానటువంటిది అని చెప్తున్నారు. సో ఏదైనా భగవత్ సంబంధమైనటువంటి విషయమే మనకి ఈ జన్మలో కానీ తరువాత జన్మలో కానీ ఉపయోగపడేటువంటిది అని తెలియచేస్తూ ఉన్నారు ఆ భగవంతుడు. కాబట్టి భగవంతుని పైన విశ్వాసము, శ్రద్ధతో చేయబడేదే ఏదైనా ఉపయోగకరంగా ఉంటుంది. అది యజ్ఞమైనా, దానమైనా, తపస్సైనా, ఏదైనా అవి మాత్రమే ఆ జీవుడిని ఉద్ధరించగలుగుతాయి అని చెప్తారు. సో అలా విశ్వాసం లేకుండా చేసేటువంటిది ఏదైనా అశాశ్వతమైనది, అసత్ అని పిలువబడుతుంది. అది ఈ జన్మలో కానీ తర్వాత జన్మలో కానీ ఉపయోగపడినది, పనికిరానిది అని చెప్తూ ఉన్నారు భగవంతుడు. హరే కృష్ణ. అందరికీ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.